यीशु मसीह के नाम से सबके के जोहार और स्वागत करत ही मोर यूट्यूब चैनल में, अनिल आदिवासी बाइबल टीवी में रावण के सबके स्वागत करत ही। और आज के हमें बच्चन देखबै, धैर्य रखा विषय लगे। धैर्य रखा हमें वचन देखले से हमें गम पाइला। अगर हमें असमिस बाइबल में हमें देखबोई हले हमें गम पाबोई, যোহন 15 অধ্যায় 1 পদ, অৰ্থাৎ আমি য়হন্না 15 अध्याय 1 पद 1 में हमें देखले, हमें यहाँ गम पाइला, पता चलल। हिया कहत है, ময়ে প্ৰকৃত দ্ৰাক্ষলতা, মোৰ পিতৃ খেতিয়ক। মোৰ যি যি ডালত গুটি নধৰে, তেওঁ সেইবোৰ গুচাই পেলায়, আৰু যি যি ডালত গুটি ধৰে, সেইবোৰত আৰু অধিক গুটি ধৰিবলৈ পৰিষ্কাৰ কৰি দিয়ে। মই তোমালোকক কোৱা বাক্যৰ গুণে তোমালোক এতিয়া পৰিষ্কৃত হৈছে। তোমালোক মোত থাকা, ময়ো তোমালোকত থাকিম। দ্ৰাক্ষলতাত লাগি নাথাকিলে ডালে যেনেকৈ আপোনা আপুনি গুটি ধৰিব নোৱাৰে, তেনেকৈ মোত নাথাকিলে তোমালোকো নোৱাৰা। আৰু হামে যদি হামে দেখবই, যোহন 15 অধ্যায় 1 से একের গোটে हमें অধ্যায়টাকে দেখলে हमें ভাল से हमें पता, অৰ্থাৎ আমি ভাল से हमें গম পাইলা। তো বিষয় লাগে ধৈৰ্য ৰাখা, বিষয় লাগে ধৈৰ্য ৰাখা। तो हमें बहुत समय में हमें ईश्वर के पाई केও हमें का होइला, भुलाई जाइला। ईश्वर के पाई केও हमें भुलाई जाइला। হিয়া কওঁতে, ময়ে প্ৰকৃত দ্ৰাক্ষলতা, মোৰ পিতৃ খেতিয়ক। আৰু ঈশ্বৰতে ঈশ্বৰ একটা বস্তু লাগে, ঈশ্বৰ বস্তু লাগে যে ময়ে প্ৰকৃত দ্ৰাক্ষলতা কহতে, মোৰ পিতৃ খেতিয়ক কহতে। মোৰ যি যি ডালত গুটি নধৰে, তেওঁ সেইবোৰ গুচাই পেলায়। অৰ্থাৎ ঈশ্বৰ এক কা লাগে কহতে, দ্ৰাক্ষলতা। ঈশ্বৰ দ্ৰাক্ষলতা লাগে, ঈশ্বৰ গছ লাগে। আৰু হামৰে মান যোন চব ঈশ্বৰকে বিশ্বাসী মান, যোন চব ঈশ্বৰকে জানেন, সে মান কে লাগে ডাল লাগে, वो গছের ডাল লাগে। আৰু ই পদ में, এই যোহন 15 এটা 1 পদ में कहत है, ময়ে প্ৰকৃত দ্ৰাক্ষলতা, ময়ে গছ कहत है। তো ঈশ্বৰ লাগে, যীশুখ্ৰীষ্ট লাগে, হামৰ গছ লাগে, হামৰ দ্ৰাক্ষলতা লাগে আৰু হামে ওকে ডাল লাগে। আৰু যেখন হামে যিশুকে ভুলাই যায়, যিশুকে ভুলাই के हमें गलत रास्ता में যেখন চলিলা, সেখন হামৰ ও গছে হামে লাহে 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 हमें ধুৰিয়া হৈ যায়। আৰু আমি ইহে পদ में যদি দেখবই, আৰু যি যি ডালত গুটি ধৰে, সেইবোৰত আৰু অধিক গুটি ধৰিবলৈ পৰিষ্কাৰ কৰি দিয়ে। আৰু হামে উদাহৰণ হামে যেরকম একটা গছ ৰোপলে, কোনো গছ হ'লেও আমি ফলকে যদি গছ যদি হামে রুপিলা, ও গছকে হামে আহাৰ দিলা আৰু পানী দিলা, ওকে ভালছে চোৱা চিতা, মানে হামে দেখভাল কৰিলা। আৰু যখন ডাঙৰ হৈকে যখন ফল দিল, আৰু যখন ফল দিল, আৰু কা কৰিলা, হামে কা কৰিলা, আৰু অধিক ফল পাইকলেনে আৰু ওকে আৰু ঘেৰ দিলা, ওকে ঘেৰ দিলা, ওকে প্ৰটেকশ্যন দিলা। সে নিয়াৰে ঈশ্বৰ হামকে প্ৰটেকশ্যন দিলা, ঈশ্বৰ হামকে চালাইলা, ঈশ্বৰ হামকে দেখেলা, ঈশ্বৰ হামকে মৰম কৰিলা। आरो हियाँ कहत है, आरो उ गछটা में जे नियर গুটি ধরলে हमें ভাল से प्रोटेक्शन করিলা, সে নিয়ারে हमें যদি ঈশ্বর সঙ্গে ভাল से ধরে রাখলে, আমি ঈশ্বরকে হাত যদি ভাল से ধরে রহবই, সেখন हमके ঈশ্বর আরো ভাল से प्रोटेक्शन করি कहत है। आरो ओहे पद में যদি हमें लास्ट में देखबই, हमें যদি लास्ट में देखबই, 6 অধ্যায় में कहते, কোনে যদি মোত নাথাকে তেন্তে তাক ডালৰ দৰে বাহিৰলৈ পেলোৱাত সি শুকাই যায় আৰু সেইবোৰ গোটাই জুইত পেলাই দিয়া হয়, তাতে পোৰা যায়। और जोहन 15 अध्याय 6 में हमें यहाँ देखे पाइला, हमें जखन हमके ईश्वर प्रोटेक्शन करेला और वो प्रोटेक्शन से हमें जखन ईश्वर से हमें जखन धुरिया हो जाए, जखन हमें धुरिया हो जाए, सेखन हमके शैताने ग्राहक करेला। और যেহেতু ঈশ্বর গছ একে উদাহরণ, ঈশ্বর গছ একে আর ওকের हमें ডাল লাগে। আর हम যখন ও ডালটা ও গছ से যখন ডালটা সাইড হয়ে গেলে, ও ডালটা কা হইলে শুকাই যায়। গছটা কের যখন हमें ডালটা কাটিল, সেখন গছ শুকাই যায়। আর हमें का লাগি ডাল লাগে। हमें যখন গছ से हमें যখন সাইড হয়ে যাবে, हमें যখন हमें সাইড হয়ে যাবে, সেখন কা হয় कहते, বাইবেল কা कहते, শুকাই যায় कहते। আর ও শুকাল বস্তুটা কা করেল, জুই में फेंकाइला, জুই में। যে নিয়ার গছকের ডালটা কাটল পিছে যে নিয়ার শুকাই যাল, আর আদমি মান লেকে ঘরে কা করেন, কাটকে আরো শুকাল বস্তুটাকে কা করেন, আগুন में ঢুকাইন। সে নিয়ারে हमें যেহেতু আমি ডাল লাগি, আৰু हमें যিশু से যখন हमें সাইড হয়ে যাবই, हमके কাটল যায়, हमके কাটল যায়, हमें শুকাই যাবই। আৰু हमके একদিন কাহা যাইক লগীয়া হয়, আগুন में যাইক লগীয়া হয়। তো প্ৰিয় ঈশ্বৰকে বিশ্বাসী সব, মোৰ এই বিষয়টা রাহুল সামনে মই প্রস্তুত করলো। রাহুল, কমেন্ট में জানাবা এই বিষয়টা জানাবা আৰু শ্বেয়াৰ কৰবা। আৰু এই বিষয়টা, এই পদটা যদি রাহুলকে লাভদায়ক হলাক, তো এই চ্যানেলকে রাহুল सब्सक्राइब করে পারল। यीशु मसीह के नाम से जोहार। সবে খুশি রহবা। Good night.